문서 세단기 꿀템 추천 문서 안전을 지켜주는 파쇄기 리뷰. 최대 12매까지 소음 걱정 없이 파쇄할 수 있습니다. 중요 문서폐기 시개인 정보 노출 위험과 시끄러운 소음을 해결해드립니다. 현대오피스 페이퍼 프렌드 중형 문서 세단기 PK2012CX 플러스는 저소음으로 작동하며 한 번에 최대 12매의 문서를 안전하게 세단합니다. 개인정보 유출 위험을 줄이고 작업 환경의 소음을 최소화하여 효율적인 문서 처리를 지원합니다. 20리터 용량으로 자주 비울 필요도 없습니다. 사용자들은 저소음 기능 덕에 사무실 분위기가 좋아요라며 만족감을 전했고 한 번에 많은 문서를 세단할 수 있어 정말 편리해요 라는 평가도 많습니다. 현대오피스 문서 세단기로 지금 바로 개인정보 보호를 시작하세요.